اے دل ہے مشکل جینا یہاں، ذرا ہٹ کے، ذرا بچ کے، یہ ہے بمبے میری جان۔ آ، آ، ہا، ہو، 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 ہی، ہا۔ މިއީ އިންޑިއާގެ ވިޔަފާރީގެ މަރުކަޒީ ރަށް މުމްބާއީ. 13 މިލިއަން މީހުންގެ އާބާދީއެއްގެ މިރަށަކީ އިންޑިއާގެ މަހާރާޝްޓްރާ ސްޓޭޓުގެ ވެރިރަށް. 1995ގެ ކުރިން މިރަށަށް ކިޔަނީ ބޮމްބޭ. މުމްބާއީއަކީ އާންމު ދިރިއުޅުމަށް މާ ފަސޭހަ ތަނެއް ކަމަކަށް ނުފެނޭ. މަގުތަކަށް ބަލާލިޔަސް، ރަށުތެރެއަށް ބަލާލިޔަސް، މިތަން ވެފައި އޮންނަނީ ދިރިއުޅެން އުނދަގޫ ތަނަކަށް. އިންޑިއާގެ އެހެން ސްޓޭޓްތަކެކޭ އެއްފަދައިން މުމްބާއީއަކީ ވެސް ވަރަށް މަސައްކަތްތެރި ބަޔަކު ދިރިއުޅޭ ތަނެއް. ދިވެހިން އާންމުކޮށް ކޮފީ ބޯހެން އިންޑިއާ މީހުން، ހާއްސަކޮށް މުމްބާއީ މީހުން ބޮއެ އުޅެނީ ސައި. އެމީހުން ބުނާ ގޮތުން ޗާއި. दो कप चाय मिलेगी? چائے کی سائے۔ ޗާއި ދެން މަޝްހޫރު އެއްޗެއް ނޫން. މީގެން އެންމެ ފެން ބޯނެ ދޯ؟ ނުބައި. އަނގަޔަށް މިހިން އަޅަނީ. ރަނގަޅޭ، މިހެން ދޭ އެޅިދާނެ. މިހިން ނޭޅޭނެ. އޯކޭ. އެގޮތަށް؟ އެހެން އެޅި. ކިހިނެއް؟ އިނދުރު އަޅާ ދޯ؟ ވަރަށް ރަނގަޅު ދޯ؟ ދޫފިއްޖެ ކަމަށް. އެންމެން މީ ބޮއެގެން ކަންނޭނގެ ތިބެނީ ދޯ؟ ދޫފިއްޖެ. މުޅި ދުވަސް މި ބޮއެގެން ހޭދަކުރަނީ އިންޑިއާގަ. އެއްޗެއް ނުކާ ދޯ؟ މަގެއްގެ މަތިން ނުފެނޭ މި ނުބޯ މީހެއް. ކޮންމެ ތަނަކު އެބަހުރޭ ކޮންމެ ކަންމައްޗެއްގަ މީގެ ތަނެއް ދޯ؟ އަގުވެސް ހެވޭ ދޯ؟ މިތަނަށް އައިސް ހަމައެކަނި ސައިބޯލަން އުޅެނީ. 12. ހަމަ 12 މި ކިޔަނީ ތަނަށް ވެސް ދޯ؟ 12 އެކު 12، 12، 13. भाई साहब, दो पानी पूरी देंगे? އެ އާމިރުގެ ތަށި އިނގޭ. އެ ތައްޓެއް މި ގެންގުޅެނީ ކީއްވެގެން އިނގޭތަ؟ އެއްކަލަ ފެންގަނޑު ވެރޭނެނު ދޯ؟ އަނގަޔަށް ލާ ގަޑީގަ އެހެން ވާނެ. ފެންގަނޑު ވެރޭނެނު، ފެންގަނޑު ފައިބާނެ. मीठा मीठा दोनों। मीठा, मीठा। खट्टा। खट्टा चाहिए तुमको? इसको खट्टा। ޕާނީޕޫރީއަކީ އިންޑިއާގެ އެންމެ ފޭވަރިޓް. ދެން ވަރަށް ގިނަ ކުދިން މާލޭގަ ވެސް ކާ އެއްޗެއް ތަނެއް ދޯ؟ މާލޭގަ ވަރަށް މަޝްހޫރު އެއްޗެއް މީ ދޯ؟ މިހާރު މީ ކައްޓާ އިނގޭ؟ ތި މީޓާ. ދެން މި ކިހިނެއް ހަދަން ޖެހެނީ؟ މި ނިމުނީ. މި ނިމުނީ. ދެން މި ހަމަ އަނގަޔަށް ލާންވީ. އެއްކޮށް. އެއްކޮށް. އިންޑިއާގެ އެންމެ ހާއްސަ އެއްކަމަކީ އެމީހުންގެ ކެއިން ބުއިން. ހަވާދުގެ ބާވަތްތައް ގިނަ ކެއުންތަކަކީ އިންޑިއާގެ މަގްބޫލު އެއްޗެއް. މުމްބާއީއަށްދާ މީހުން ތަޖުރިބާކޮށްލަން ބޭނުންވާ އެއްކެއުމަކީ ތާލީ. އަންނަނީ އިނގޭ ތަށި ހިފައި. މި ހުރިހާ އެއްޗެއް އަޅަން ޖެހޭ މިއަށް. އޭ؟ ޗަޕާތީ. ޗަޕާތީ، ހާ؟ ޕޫރީ. ޕޫރީ. ސްވީޓް ރޮޓީ، ޕޫރަންޕޯޅީ. އަހަ. ޕާޕަޑް. You like butter? ބަޓަރ ބިހި. ބަޓަރ. Mixed vegetable. ވެސް މިއަށް ކިޔާ މީ؟ މޫންގް ކަޗޯރީ. މޫންގް ކަޗޯރީ. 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 ހުރިހާ ޗާލު. މި ބާޓް. މި ރޮށި އެއްޗިހި މި ޖައްސަން ފަހަރަކު އެއްޗެއް ގަދަ. މިހާރު މި ނައްޓާފަ، މީގެއަށް ލާފަ، ދެން މީގެއަށް ލާފަ. އޭ ރިފޫ ކުރިން ކެއިން މީ. ވަރަށް ކުރިން ކެއިން. އެކަމް މީގެ ބައިވައްތަރު ކެއިން. އިންޑިއަން. އަދި ފަރު ބުނުވެ ނާމް މީގެ. އިންޑިއަން ތާލީ. ތާލީ. އެއްދޮން. ކައިގެން ދުފުމަކީ ދިވެހިންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންގެ ކަށީގަ ހިފާފަ ހުރި ކަމެއް. މުމްބާއިން ފެނުނު މަންޒަރުން އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވުނީ، އަޅުގަނޑުމެންގެ ދުފުމުގެ ވައްޓަފާޅިއަކީ އިންޑިއާއިން އައިސް އޮތް ކަމެއްކަން. ޕާން ކިތަނަ؟ މީޓާ؟ މީޓާ، މީޓާ. बताते जाएंगे। हाँ, बताते जाएंगे। शुगर। हरियाली सौंफ। कोकोनट। Tutti frutti. Betel है ना? खाना? खाना है, खाना है। މީ ޕާންގެ. މީ ވަރަށް މަޝްހޫރު ލަވައެއް ވެސް އިނގޭނެތަ؟ ކައިކޭ ޕާން ބަނާރަސް. އެއްކޮށް ނުކެވޭނެ. ނުކެވޭ. މާ ބައްކާ. މުމްބާއީ އެކި ސަރަހައްދަކަށް ބެހިފައިވާއިރު، ސައުތު މުމްބާއީ ނުވަތަ މުމްބާއީގެ ދެކުނު ސަރަހައްދަކީ ހަގީގީ މުމްބާއީ ކަމަށް އެ ސަރަހައްދުގެ މީހުން ބުނޭ. जब तक फिर क्या करने का फिर? ދެކުނު މުމްބާއީއަކީ ވިޔަފާރީގެ މައި ސަރަހައްދު. މި ސަރަހައްދަކީ ގިނަ އަދަދެއްގެ މުއްސަނދިން ދިރިއުޅޭ އަދި މަޝްހޫރު ވަރަށް ގިނަ ތަންތަން ހުންނަ ހިސާބެއް. އެގޮތުން އިންޑިއާ ގޭޓް، މަޝްހޫރު ތާޖް ހޮޓެލް، އަދި ދުނިޔޭގެ އެންމެ ބޮޑެތި މުއްސަނދިން ތެރޭގައި ހިމެނޭ މުކޭޝް އަމްބާނީގެ 1.5 ބިލިއަން ޑޮލަރުގެ އަގުހުރި ގެވެސް ހުންނަނީ މި ސަރަހައްދުގަ. ये एरिया का नाम क्या है? माहिम। माहिम। पूरे मुस्लिम रहते हैं? ज़्यादा मुस्लिम। ज़्यादा मुस्लिम। कितने परसेंट? ये 70% है। 70%। ये जितना भी सब शॉप है ना, सब पूरा मुस्लिम है। މީ ގޭޓް އޮފް އިންޑިއާ. ކޮންމެ ދުވަހަކު އެތައް ހާސް ބަޔަކު ޒިޔާރަތްކުރާ ގޭޓަކީ ފުރަތަމަ ބޮޑު ހަނގުރާމައިގަ މަރުވި އިންޑިއާގެ ލައްކައަކާ ގާތްކުރާ އަދަދެއްގެ ސިފައިންގެ ހަނދާނުގަ ހަދާފައިވާ ބިނާއެއް. އިންޑިއާ ގޭޓާ އެންމެ ކައިރިން ފެންނަން ހުރި ބިނާއަކީ އިންޑިއާގެ މަޝްހޫރު ތާޖް ހޮޓެލް. މި ހޮޓަލަށް 2008 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހު ދިން ހަމަލާއަކީ ފަހުގެ ތާރީހެއްގަ އިންޑިއާގަ ދެވުނު މިފަދަ އެންމެ ވަރުގަދަ ޓެރަރިސްޓު ހަމަލާ. މިހާރު މި ފެންނަނީ އަނެއް އިންޑިއާގެ އެންމެ މަޝްހޫރު އެއް ހޮޓެލް ބްރޭންޑް ތާޖް. ތާޖް މިއޮށް ފެންނަނީ އަނެއް ނިއު ތާޖް، މި އޯލްޑް ތާޖް. ރަށަށް ކުރިން ރޯކޮށްލި. މިހާރު ހުއްޓިލާ މިހިރީ މުމްބާއިގެ ނަރިމަން ޕޮއިންޓްގަ. މި ޕޮއިންޓް އެންމެ ރީތިވެގެން މިދަނީ އިރުއޮއްސުނީމަ ރޭގަނޑު ގަޑީގަ މުޅި މުމްބާއި އެއްކޮށް ދިއްލާލާފަ ހުރި މަންޒަރު ފެނިގެން ދާނެ. ދެން އިރުއޮއްސެންދެން މި ހިސާބު ހުއްޓިލާނެ. މިއީ މުމްބާއީގެ ޖުހޫ ސަރަހައްދު. މިއީ އެ ސަރަހައްދަކަށް ދިވެހިންގެ އެންމެ ބޮޑު ޝައުގުވެރިކަމެއް އުފެދޭ އެއް ސަރަހައްދު. މުމްބާއީގެ އެހެން ސަރަހައްދުތަކާ ހިލާފަށް ހަމަހިމޭން ކާރޫބާރު ކުޑަ މި ސަރަހައްދުގަ ގިނަ އަދަދެއްގެ ފިލްމީ ތަރިން ދިރިއުޅޭ. ކޮބާ މި ކޮން ގެއެއް؟ ޗަކާސް ނަންދޫ ދޯ؟ ޗަކާސް. ސިންގާރް. ޗަކާސް ނަންދޫ. ސިންގާރް ދޯ؟ ސިންގާރް ކިޔަނީ މި ގެއަށް ދޯ؟ އަނިލް ކަޕޫރު މިހާރު އުޅޭ ގެ. ސޯނަމް ކަޕޫރްގެ ގެ ވެސް ކިޔައްތަ ވާނެ ހަމަ. ސޯނަމް ކަޕޫރުގެ އާއިލާ އެމީހުން އުޅެނީ މިތާގަ. ކޯޗެކޭ ޗަކާސް؟ ޗަކާސް ނަންދޫ. އެއީ ދޯ އޭނަގެ އެންމެ ޑައިލޮގް ދޯ؟ މިސްޓަ އިންޑިއާގެ ޑައިލޮގް. މީ ހަމަ ޖޫހޫގަ އަނިލް ކަޕޫރްމެންގެ ސިންގާރް. ހުރިހާ ގެތަކެއް ގާތްގަނޑަކަށް އެއް ހިސާބުގަނޑެއްގަ ދޯ މި ހުންނަނީ. ކިޝޯރް ކުމާރު މެންގެ. ބަނދަރަށް އާދެވުނީ. ބަނދަރަށް، ބަނދަރަށް ބޭންޑްސްޓޭންޑް. ޖުހޫގެ އިތުރުން ބާންދްރާއަކީ ވެސް ބައެއް ފިލްމީ ތަރިން ދިރިއުޅޭ ސަރަހައްދެއް. މިގޮތުން ދިވެހިންގެ މެދުގައި އެންމެ މަގްބޫލް ތަރިންގެ ތެރޭގައި ހިމެނޭ ޝާހްރުކް ޚާން އަދި ސަލްމާން ޚާން ދިރިއުޅެނީ މި ސަރަހައްދުގަ. މިހާރު މިއޮތީ އެންމެ މަޝްހޫރު އެކަކުގެ ގެ ކައިރިއަށް. ސަލްމާން ޚާން. ގެލެކްސީ އެޕާޓްމަންޓް. ގެލެކްސީ. ދެން މިތަނުގެ ފަސްޓް ފްލޯއާ ސެކަންޑް ފްލޯގެ ސަލްމާން ޚާން އުޅެނީ ދޯ. މި ތަނުގެ ގެލެކްސީ މިތަނުގެ. މި ދެން އެންމެ ގިނަ ބަޔަކު ދަންނަ އެންމެ މަޝްހޫރު އެކަކު ގެލެކްސީ. ये जो पूरा ये नहीं, ये दीवार पूरा ऊपर तक उधर वो शाहरुख खान का। ޝާހްރުކް ޚާން. ये शाहरुख खान। ޝާހްރުކް ޚާންގެ ގެ މަންނަތަކީ ފެންނަ ފެނުމަށް ވެސް ރީތި ގެއެއް. ބުނެވޭ ގޮތުން މިއީ ދުނިޔޭގެ އެންމެ އަގުބޮޑު ގެތަކުގެ ތެރެއިން ގެއެއް. ކިންގް ޚާން ދޯ؟ ކިންގް އޮފް ބޮލީވުޑް. މިހާރު މިތީ ޝާހްރުކް ޚާން މެންގޭ ދޮރުމަތީ. އެތަނަކީ ވަރަށް މީހުން ގިނަ ސަރަހައްދެއް ކަމަށް މިވަގުތު އެހާ ގިނައެއް ނޫން. ފޮޓޯ ނެގުމާ، ވީޑިއޯ ނެގުމާ މިކަންކަމަށް ބައިވަރު މީހުން އުޅޭ. ދެން ޝާހްރުކް ޚާން ދިރިއުޅޭ ގެ މި ބޮޑު ރީތި މަންނަތާ. ހަމަ ވިޝްއެއް ހެން މިގެ. އެތަނަކު ފޮޓޯއެއް ނަގާލާނެ. މީ ޖޫހޫ ބީޗް. މުމްބާއީގެ މީހުން އެއްވެ އުޅޭ ސަރަހައްދުތަކުގެ ތެރެއިން އެންމެ މަގްބޫލު އެއް ސަރަހައްދު. ކޮންމެ ދުވަހަކުވެސް އެތައް ސަތޭކަ ބަޔަކު 6 ކިލޯމީޓަރުގެ ދިގު މި ބީޗަށް ޒިޔާރަތްކުރޭ. މުމްބާއީ އެއާޕޯޓް ކައިރީގަ އޮންނަ މި ބީޗުގަ ބަންދު ދުވަސްތަކު ކާރޫބާރު ވަކިން ބޮޑު. ޖޫހޫ ބީޗަށް ވައްދާލާނެ ދޯ؟ މި ޖޫހޫ ބީޗް ހާދަ މީހުން. މިއަދު ސެޓަޑޭ ވީމަ. ސަރުކާރުން އެންމެ ގިނަ ހިސާބު ބީޗުސް މީހުން ގިނަވާނެ. ސެޓަޑޭ މިއަދު ބަންދު ދުވަހެއް. މިހާރު ވަދެދާނެ ދޯ. क्या है ये? मेहंदी है, टैटू है। मेहंदी है। टैटू है। ये किस रंग का? रेड है, ग्रीन है, ब्लैक है। रेड है, ग्रीन है, ब्लैक है। कितने? बिग डिज़ाइन 30 है। 30? स्मॉल 20 है। डालते हैं, डालने वाले ज़्यादा डालते हैं, कम डालते हैं। घूमने आते हैं तो डालते हैं। कितना टाइम लगेगा मेहंदी डालने को? 2 मिनट। 2 मिनट। डालो। आपको बातें करते हुए बहुत। ये कितने दिन हो गए हाथ में? रहेगा, 4-5 दिन रहेगा, ज़्यादा नहीं रहता। 5 दिन? 4-5 दिन रहता है। कम काम करते ही तो रहता है। हाँ? काम करेंगे तो निकल जाता है। हाँ, कम काम करते तो रहते हैं। 60 होते हैं, लेकिन 50। बोलो, अच्छा। हाँ, ये क्या है? ये चना डोर गरम। ये चने का बनाते हैं, प्रेस करते हैं। कितने, कितने? जितने में बोलो साहब, मगर टेस्ट करो ना। टेस्ट। आपसे गलत थोड़ा ना पैसा लेंगे। इसका बनाते हैं, बना दें। अच्छा नहीं, अच्छा। अरे, अच्छा बना के देंगे तब ना। अच्छा नहीं है। މި ކުލްފީގެ ވަރަށް މީރު. ވަރަށް މީރު. ކުލްފީ. भाई साहब, इस कुल्फी में क्या मिलाया? दूध, शक्कर, मावा। शक्कर, मावा। मावा क्या है? मावा रबड़ी, मावा पिस्ता रहता है। सब मिला के सिगड़ी कर वो उबल। बहुत अच्छा है। आपने बनाया? हम खुद बनाते हैं। कितने बेचते हैं एक दिन में? एक दिन में 100-150 जाता है। अभी थोड़ा मौसम खराब है ना, इसके लिए। हाँ, हाँ। 150 जाता है, नहीं तो 200, 250 जाता है। बहुत मेहनत है दादा, सुबह से शाम तक 2 बजे तक रात को मेहनत करते हैं। आप यहाँ वो पूना का है, पूना का, महाराष्ट्र। जय महाराष्ट्र। बहुत टेस्टी वाला। बहुत टेस्टी, खुद बनाते हैं ना हम लोग। वो पुराना कुल्फी पहले से। इसका नाम कुल्फी। कुल्फी, मटके वाले कुल्फी। मटके वाले कुल्फी। ऐ मेरा कुल्फी का टेस्ट, ऐ मेरा कुल्फी का टेस्ट, खाए चश्मे वाला सेठ, इसका भर जाए लंबा पेट। इंडिया का माल है, दुबई का मसाला है। क्या है? क्या, sweet corn? Sweet corn. Sweet corn, मीठा वाला। Sweet corn. Sweet corn. कितने? 40 है, 30 है। बना दो एक। कौन सा? 40 वाला क्या 30 वाला? 30 वाला। 30 वाला। 5.6 ކިލޯމީޓަރުގެ މި ބްރިޖަކީ ބާންދްރާ ވޮރްލީ ސީ ލިންކް. މީ މުމްބާއީގެ ރީތިކަން އިތުރުކޮށްދޭ ބްރިޖެއް. ދުވާލަކު 37,000 ވެހިކަލް ދަތުރުކުރާ މި ބްރިޖް ރޭގަނޑު ފެންނަނީ އާ ކައިވެންޏަކަށް ތައްޔާރުކޮށްފައިވާ ތަނެއްގެ ސިފައިގަ. އެހާވެސް ފުރިހަމަ. सेम है, लेकिन ये रास्ते में है, ये ना ब्रिज, ऐसा ब्रिज तीन मिलेगा। ये ब्रिज? हाँ, ऐसा ब्रिज मिलेगा तीन, अंदर लाइटिंग है। މުމްބާއީއަކީ އާއްމުން ހިތްހަމަޖައްސާލަން ޒިޔާރަތްކުރަން ގިނަ އަދަދެއްގެ ޕާކުތައް ހުރި ތަނެއްގެ ގޮތުގަ ފާހަގަކުރެވޭ. तीन आदमी ना? हाँ, तीन आदमी। 115 रुपये दो। 115। हाँ। ޕްރިތްވީ ތިއޭޓަރަށް ވައްދާ ތަނެއް. ޕްރިތްވީ ތިއޭޓަރ. ޑްރާމާ ކުޅޭ ތަނެއް. 70 އަހަރަކުން ފެށިގެން ހިންގާ ތަނެއް. ބަލާލަމާ، އެތެރެ ބަލާލާ. ޕްރިތްވީ ތިއޭޓަރަކީ ދާދި ފަހުން މަރުވި ޝަޝީ ކަޕޫރް، އޭނާގެ ބައްޕަ ޕްރިތްވީރާޖް ކަޕޫރުގެ ހަނދާނުގަ ބިނާކޮށްފައިވާ ތިއޭޓަރެއް. 1978 ވަނަ އަހަރު ހުޅުވި މި ތިއޭޓަރުގަ 140 މީހުންގެ ޖާގަ ހުރޭ. These are number of shows they have done. Number of 1970. ކަޕޫރް އާއިލާއަކީ އިންޑިއާގެ ތިއޭޓަރ ޑްރާމާ ވިޔަފާރީގަ ފާހަގަކޮށްލެވޭ އާއިލާއެއް. ޕްރިތްވީ ތިއޭޓަރު މިހާރު ހިންގަނީ ޝަޝީ ކަޕޫރުގެ ދަރިފުޅު ކުނާލް ކަޕޫރު. No, no. That was not necessary those days. This theater. Every day they have a particular thing. މި ދަތުރުގަ އަޅުގަނޑުމެންނަށް ދެވުނު އެންމެ ޝައުގުވެރި އެއްތަނަކީ މުމްބާއީގެ ފިލްމް ސިޓީ. 1977 ވަނަ އަހަރު މަހާރާޝްޓްރާ ސްޓޭޓުގެ ސަރުކާރުން މުމްބާއީގެ ގޮރެގާއުންގަ ހެދި މި ސަރަހައްދަކީ ފިލްމްތަކަށް ބޭނުންވާ އެކި ލޮކޭޝަންތައް ހިމެނޭ ގޮތަށް ހަދާފައިވާ ވަރަށް ބޮޑު ސަރަހައްދެއް. ގިނަ ޑްރާމާ ސީރީޒްތަކާ ބައެއް ފިލްމްތައް މި ސަރަހައްދުގަ ޝޫޓް ކުރޭ. މިހާރު ފިލްމް ސިޓީއަށް ވައްދަން މިދަނީ. ބޮމްބޭގެ ފިލްމް ސިޓީއަކީ ދެން ވަރަށް ގިނަ ޝޫޓިންތައް ހިނގާ ތަނެއް، ހާއްސަކޮށް ޑްރާމާތަކުގަ. ވަރަށް ގިނަ ފިލްމުތަކުގެ، ކުރިން ކުޅެފަ ފިލްމުތަކުގެ ސެޓުތައް މިތާ ތެރޭގަ ހުންނަކަމަށް ވަނީ. އެތަންތަން ބަލާލާ ކޮންމެސް ވަރަކަށް ގެނެސްދޭނެ އެތަންތަން. މިހާރު މީ ފިލްމުތައް ވަރަށް ގިނަ ފެންނަ ތަނެއް. ސަލްމާން ޚާންގެ ކިކް ފިލްމުގެ ފެންނާނެ މިތަން ޕޮލިސް ސްޓޭޝަނެއް ގޮތަށް. ވައްތަރެއް ދޯ އެހެން ބުނީމަ ވަރަށް ވައްތަރު. މީ ހަދާފަ ހުންނަ ސެޓެއް ނޫން. ދެން ބައެއް ފިލްމުތަކު ޕޯސްޓް އޮފީހެއް ގޮތަށް، ސްކޫލެއް ގޮތަށް ފެންނަ ތަނެއް. ދެން އެންމެ ގިނަ މީހުންނަށް އެނގޭނެ އެހެން ބުނީމަ މީ ކިކް ފިލްމުގެ ސަލްމާން ޚާންގެ އަނެއް ޕޮލިސް ސްޓޭޝަން ދޯ. ދިޕޫ، މީ ވަރަށް ފެންނަ ތަނެކޭ ފިލްމުތަކުން ދޯ. ފިލްމް ކްރިޝްގެ ދޯ؟ އެންމެ މަޝްހޫރުކޮށް ފެންނަނީ ކްރިޝްގެ ދޯ. ކްރިޝްގެ ޝިމްލާ ގޮތަށް އެ ދައްކާ ސެޓަކީ މި ސެޓް. މި ހަމަ ފިލްމް ސިޓީގަ ހަދާފަ ހުރި ތަނެއް. ޝިމްލާ މި ފެންނަނީ ދޯ. ކްރިޝް ފިލްމު ބަލާ މީހުންނަށް އެނގޭނެ މި ސަރަހައްދު ވަރަށް ރަނގަޅަށް. ކޮބާ އާމިރު މިހާރު ތިހިރީ ކޮންތާކު ހުއްޓިލާ؟ މީ ބޫތްނާތް ރިޓާން. ބޫތްނާތް ރިޓާން. އަމީތާބްގެ. އަމީތާބް ބައްޗަން. އެމީހުން އުޅުނު ގެ ދޯ؟ އެތަން އެ ދައްކާ ބަނގްލާ މި ދޯ. यहाँ पे खड़ा रहता है वो और बच्चे लोग को डराता है इधर। ये गैरेज, ये यहाँ पे गैरेज दिखाया था। ބިރުގަންނަ އެތަނުގަ ދޯ؟ और ये साइड वो झाड़ है ना उधर। ये बच्चे लोग के साथ बियर लेके पीने वाला पानी वापरते ना बम्बई में। हाँ, हाँ। और ये जो आइलैंड है, वो कहो ना प्यार वाला आइलैंड। ये गाना शूट करता है। गाना शूट करते हैं। शूटिंग चालू है। जो फाइटिंग में लास्ट का शॉट है ना, हाँ, हाँ। फाइटिंग किया, हाइट पे बनाया था, वो इधर ही बना। और रईस पिक्चर, सुल्तान, बाजीराव मस्तानी, काबिल, बेबी पिक्चर, ये सब पिक्चर इधर ही हुए। މީ ދޭވްދާސް ފިލްމުގަ އެންމެ ފަހު ސީންގަ ޝާހްރުޚް ޚާން ގެނބިގެން، ބޯޓު ގެނބިގެން މަރުވާ ތަނެއް މި ދޯ. މި ލޭކް. މިހިރީ މޫޑު ގޮސް ވަރަށް ހިތްގައިމު ތަނެއް. ނޫން، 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 ނޫން. ޝާހްރުޚް ޚާން ގެނބިގެނެއް ނޫނޭ މަރުވަނީ. ކިހިނެއް މަރުވަނީ؟ ޝާހްރުޚް ޚާން ޒަހަރު ބޮއެގެން އައިޝްވާރްޔާ ގޭ ދޮރުމަތީގަ މަރުވަނީ. މިތާކު ނޫން. މިތާކު ނޫން. އެބަ އުޅޭ މައްސަލައެއް. އެ ކޮންމެ ޝާހްރުޚް ޚާންގެ ސީނެއް ދެ މިތާ ނަގާފައި ކަމަށް މި މީހުން މި ބުނަނީ ދޯ. Well, I have done more than 75 films, and the last release was, I think, a film called Gentleman, and before that there was Begum Jaan and Ki and Ka, and I've just finished work on a film called Raazi, which will be released in May this year. I guess in terms of what you may call popular or mainstream, with starting off with probably Ghulam, and of late, Kick can be considered mainstream popular film. मैं 25-30 साल से एक्टिंग कर रहा हूँ, रंगमंच पर, स्टेज पर, पर्दे पर, सिनेमा पर, और इसी इंतज़ार में हूँ कि मेरा अगला रोल मुझे कौन देगा। I've never been to Maldives, so I want to come to Maldives. އިންޑިއާގެ އެހެން ސަރަހައްދެކޭ އެއްގޮތަށް މުމްބާއީގައިވެސް ގިނަ އަދަދެއްގެ ފަގީރުން ދިރިއުޅޭ. މަގުމަތީގަ ސަލާން ޖަހާ މީހުންނާ ގޯތި ގެދޮރު ނެތް މީހުން މުމްބާއީގެ މަގުތަކުން ވެސް ފެނޭ. बस यही घर है। यही घर है। खाना पीना, खाना पीना? होटल से खा लेता है, किधर से भी। होटल से। तुम्हारा परिवार नहीं? नहीं। कितने उम्र है आप? परिवार, पैसा नहीं है तो परिवार नहीं है, पैसा होता सब परिवार है। परिवार नहीं तो, पैसा नहीं तो परिवार नहीं है। नहीं है। आपका उम्र क्या है? 85। 85। ये आपका पिक्चर है। अच्छा, क्या नाम है? हाँ? बाऊ। आपका पिक्चर अच्छा है? ये आप है ना? यहाँ पे मेरे साथ सेल्फी खींचेगी? ވިޔަފާރީގެ މައި މަރުކަޒެއްކަމަށް ވުމާއެކު، މުމްބާއީގެ ބާޒާރުތަކަކީ ވެސް އާދަޔާ ހިލާފަށް ކާރޫބާރޫ ބޮޑު ތަންތަން. މިތަންތަނުގަ ގިނައީ ދަނޑުވެރިންގެ އަމިއްލަ އުފެއްދުންތައް. 60 rupees, 1 kilo. މީ ދޯބީ ގާޓް. ބޮމްބޭގެ އެންމެ ބޮޑު ލޯންޑްރީ ކަމަށް ވަނީ. މިހާރު އެބަ ފެނޭ ޔުނީފޯމްތަކާ އެއްޗެހި. އެންމެ ގިނަ މީހުން އެއްޗިހި ދޮވެ އިސްތިރިކޮށް ހަދާ ސަރަހައްދު ދޯބީ ގާޓް. ފިލްމުތަކުގެ ވަރަށް ގިނައިން ދައްކާނެ ދޯ؟ ދައްކާ ސަރަހައްދެއް. މުމްބާއީއަކީ ޝައުގުވެރި ތަނެއް. ވަސީލަތްތައް ގިނަ، މުއްސަނދިން ގިނަ ތަނެއް. ކެމެރާމަން އަނިލްއާއެކު މުމްބާއީއަށް ކުރި މި ދަތުރު ނިންމާލާފަ، އަނބުރާ ރާއްޖެއަށް ދާއިރު، އަޅުގަނޑުމެންނަށް އެނގުނު އެއްޗަކީ މުމްބާއީއަކީ އިންޑިއާގެ ވިޔަފާރީގެ މައި މަރުކަޒަށް ވެފައިވަނީ އެމީހުން ކުރާ ބުރަ މަސައްކަތުންކަން. ऐ दिल है मुश्किल जीना यहाँ, ज़रा हट के, ज़रा बच के, ये है बम्बे मेरी जान। आ, आ, हा, हो, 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 ही, हा, हा, हा। ऐ दिल है मुश्किल जीना यहाँ, ज़रा हट के, ज़रा बच के, ये है बॉम्बे मेरी जान।